대단히 짙은 감성의 멜로, 그리고 경성시대의 조국을 빼앗긴 청춘들의 어떤 울분이랄까, 가슴 아픈 사랑, 그리고 독립투사들의 아주 처절한 동지애, 그리고 그들의 아주 비극적인 최후, 그 최후가 현재까지 이어지는 그 사연들, 이게 굉장히 진지한 얘기들이 뒤에 포진돼 있습니다. 네, 백이 이렇게 들어가서 우리가 방향을 뒤집은 거거든요. 그렇게 현생과 전생을 넘나드는 아주 특별한 이야기가 시작되고 어느덧 8회까지 펼쳐진 지금 저희의 이야기는 다시 보기 열풍까지 불며 시청자 여러분의 마음을 제대로 사로잡았죠. 알면 알수록 빠져드는 드라마죠. 전생의 이야기들이 펼쳐지면서 2막이 시작되었는데요. 아무래도 1막의 이야기들을 다시 한번 보시고 싶어 하시는 것 같아요. 다시 보고 다시 봐도 재밌는 드라마라서요. 시대극, 또 미스테리물 이런 것들이 한데 어우러져서 볼거리가 많아서 인기를 끌고 있지 않나 그런 생각이 듭니다. 복선들의 정체가 조금씩 드러나다 보니까 아무래도 그 궁금한 지점들, 그리고 흥미를 유발하는 지점들, 그것들을 다시 찾으려고 1부부터 다시 보시는 분들이 많이 계시는 것 같아요. 또한 드라마 OST의 신화 남해승 음악감독이 참여한 드라마 OST 역시 극의 몰입도를 높여주며 많은 사랑을 받고 있습니다. 시대를 초월한 이야기들의 퍼즐이 맞춰지면서 2막에 접어든 시카고 타자기. 지금부터 각 캐릭터들의 매력을 살펴보겠습니다. 원페어 게임은 공식 출간 5일 만에 순위에 포함됐으며 최근 5세 연일 뉴스를 장식하는 문단이 낳은 스타. 타고난 재능으로 써내는 작품마다 큰 성공을 거두는 천재이자 문장만큼 수려한 외모를 지닌 스타 작가 한세주. 그래서 그의 별명도 이거라죠. 사장님, 전화. 아이씨 누구야? 이제 겨우 흥 올라가지고 작두 탈 뻔했는데. 골대그님이 20분 줄게. 아무런 제기약 없어. 하지만 이 성격은 영. 나 방금 우사인 볼트 봤어요. 저 정도면 순간이동이지. 그런데 어느 날 이총 별명이 뭔지 알아요? 의문의 타자기에 가까이 다가가자 낯선 목소리가 들리기 시작합니다. 이후 그의 주변은 조금씩 틀어지게 되는데요. 미친 듯이 글을 쓰던 작가에서 더 이상 한 글자도 쓸 수 없는 작가가 돼버린 거죠. 100억 프로젝트가 무산되면 데미지가 너무 커. 그걸 100억 프로젝트! 그래서 형이 대신 써주기라도 하겠다는 거야? 뭐야? 네 이름만 빌려줘. 유령 작가를 고용하자. 즐거움엔 끝이 없다. TVN